블랙아이드 필수 블랙아이드 필수 축하합니다 블랙아이드 필수 축하합니다 작년에 이어 2년 연속 수상이시죠 블랙아이드 필수는 컬러상에 대한 새로운 장리를 통해 트와이스를 대세 걸그룹상에 올려놓았습니다 블랙아이드 필수이 좋은 이셨네요 네 트와이스 여러분들도 함께 정말 블랙아이드 필수 축하합니다 네 수상출남 들어볼까요? 네 안녕하세요 고백아이드 필수입니다 어 너무 떨려요 너무 떨리고 지금도 작업하다가 왔어요 저희 어 항상 좋은 음악 만들도록 노력하겠고 작년안에 저희가 많이 부족하긴 했었는데 정말 부족한 곡 훌륭하게 불러주신 트와이스 힐스파 여러 가수분들께 너무 감사하다는 말씀을 전하고 싶습니다 그리고 저희 블랙아이드 필수이 내년에는 더 큰 프로젝트 같은게 좀 많아요 많이 기대해주시구요 네 음악 열심히 하겠습니다 감사합니다 감사합니다 블랙아이드 필수 축하합니다 작업사 나오셨다고 말씀하셨는데 네 의상이 시상식 확장이시네요 안무 좋고 부탁드리도록 노력하겠습니다 첫번째 보니까 정말로 아티스트를 제일 잘 보여하는 분들이 바로 저 분이 아닌가 생각합니다 네 맞습니다 실력있는 작사 작곡사님들한테 곱박기란 정말 하늘의 별당인 것 같아요 그렇죠 방금 우리 작사상을 수상하신 조윤경씨도 저희 슈퍼주니아 디스 이슬로우라는 노래만 써주셨었는데 제가 개인적으로 참 좋아하는 노래거든요 이번에 이제 또 세 저희 슈퍼주니아